আর আপনে তো দেখছো যারা, খুব ভালা বিশ্বাস, মানে একদম রিয়েলি, রিয়েলি বহুত বহুত শুক্রিয়া করিমগঞ্জর অডিয়েন্স, আর খুব ভালা লাগছে, খুব ভালা লাগছে। করিমগঞ্জ আমার এক মামুর বাড়ি ফাঁকানিত আইছলাম, আর মামুর বাড়িত এখন বর্তমানে এরিয়া, আর অউ অইলো মামুর বাড়ি, অউ দেখো, আর অউ আমার দুলার মামু ডি ভাই, আর আমার তুই চাচা, আমার, অউ দেখো, মামু কিলা লাগছে নি, কইলাও। বহুত মজা লাগছে। ভালা লাগছে নি? লাগছে, বহুত মানে কিতা থ্যাঙ্কস জানাইতাম তানরে, শুক্রিয়া আদায় করি আর। ও বা, তোমার কিলা লাগছে? আলহামদুলিল্লাহ, বহুত ভালা লাগছে। বহুত ভালা লাগছে। মামু, কিলা লাগছে? পারফেক্ট। পারফেক্ট নি? 100% মামু, কইতা গিয়া সপ্তাহর ভিতরে আইতে। আর অউ আমার আরেক ভাই, তাইন এখন লইয়া আমরারে জুয়ার যাইবা করিমগঞ্জ নিউ স্টেশন। আর আশা করি বহুত ভালা লাগছে ভিডিও সারার। আর করিমগঞ্জর যারা মানষে মায়া মহব্বত দিছইন সারারে, মানে স্যালুট। আর খুব ভালা লাগছে করিমগঞ্জ আইয়া, বহুতে বহুত দোকানো গেছলাম, ইতা তো খাওয়াইছইন, জো করছইন, তার লাগি সারারে ধন্যবাদ দিয়ার। বহুত ভালা লাগছে, বহুত ভালা লাগছে, বহুত সাপোর্ট করছইন। গাইস, ত্রিপুরা নায়, এখন বর্তমানে করিমগঞ্জ আইছি, বুঝছো নি? করিমগঞ্জ আওয়ার পরে অউ দেখো বর্তমানে খানি উনি চলের, খুব ভালা লাগছে, খুব ভালা লাগছে। কিতা কইতাম, আমরার জাকির, জাকির মামুর বাড়ি দুইজন, খুব মজা লাগছে, খুব ভালা লাগছে। অউ দেখো খাওয়ার মুহূর্ত আর এমন একটা ভিডিও দেখাইমু, ভিডিও আমার এইচ ব্লগ আইছইন, আমরা ওখানে করিমগঞ্জ ডিস্ট্রিক্ট ঘুরা। আর আপনারা সবাই দেখাইমু, তাইন একটু মাতিবা আপনারা। আসসালামু আলাইকুম করিমগঞ্জ। আর খুব ভালা লাগছে ইনো আইয়া, ভাইতরা আমারে চিনছইন, অখান আমার লাগি বহুত বড় কথা। আর আমি ভাবছি না যে ইনোর মানষে আমারে চিনবা বা ইনোর ভিডিও, আমার ভিডিও ইনো পর্যন্ত আইবো। আর তারার দোকানো আইছি, আইয়া আমি আচার খাইয়ার, বুঝছো না নি? কইলাম, "ইতা কি জাত আচার?" বুলে, "তাদের আচার।" বুলে, "দেও।" লাইন দেখিয়া মানে তারা চিনছইন, আর খুব ভালা লাগছে, বুঝছো না নি? তারার লগে ইনো মিলিয়া যথেষ্ট ভালা লাগছে। আর করিমগঞ্জ অঞ্চলটাও বহুত ভালা। আর কিছু মানুষ আছইন, মানে করিমগঞ্জর, আমি আগে থাকিও জানি যেন এরা আমারে করিমগঞ্জ থাকি ফলো করে। এরা মানষে করিমগঞ্জ থাকি যাওয়ার পরে কইবা, "হায় রে হায়, এই যে গেলে আমরা কিন্তু বুঝ পাইছি না।" কিতা লাগি ভিডিও ছাড়ার বাদে যখন দেখবা আমি করিমগঞ্জ আইয়া গেছি, তখন মানে এরা আর কি জিনিসটা করা। গতিকে আশা করি আপনাইনতর ভিডিও ভালা লাগে। আর ভাইরে বেশ বেশ করি সাপোর্ট করো, ভাইর দোকানে আমার বহুত ভালা লাগছে, করিমগঞ্জ বহুত সুন্দর। বহুত মায়া, আমরা সবসময় তান ভিডিও দেখি আমরা। আপনারা তানে সাপোর্ট করবা, আমরার লগে করে করবা, বুঝছো? আর পাথারকান্দি দেখিয়া ভালা লাগছে। পাথারকান্দি ইখান বাক্কা বড় জাগা, বাক্কা বড় মানে ইখান টাউন, বুঝছো না নি? বহুত ভালা লাগছে, বহুত লম্বা আছে। আর পাথারকান্দির ফ্রেন্ডে আই, আর অউ দেখো তোমরা পাথারকান্দির এক এক স্টোর, যতটা আমি রেকর্ড করতাম পারি, যতটা দেখা যায়। পাথারকান্দির ফ্রেন্ড অকল উৎসবর ধারো গাড়ি রাখলো, অউ আমি একটা স্টেপ লইয়া দেখাইয়ার যেন পাথারকান্দি আইয়া গেলাম। যে যে পাথারকান্দি দেখরায়, অউ দেখো তোমরা অউ স্টোর অখান পাথারকান্দির, অউ দেখো মেইন রোড পাথারকান্দি উৎসব। করিমগঞ্জ পাথারকান্দি, বুঝছো নি? তে বহুত মানষে ভাবইন মনে হয়, বহুত ফ্রেন্ড অকলে ভাবছইন যেন আমি পাথারকান্দি বা ইবা করিমগঞ্জ আই না, তে আইলাম। অউ দেখো তোমরা পাথারকান্দি ভাই অকল, অউ দেখো। পাথারকান্দি আইলাম, পাথারকান্দি। অউ দেখো। ভাই, অউ দেখিলাও। করিমগঞ্জ বাজার, কলকাতা, করিমগঞ্জ। করিমগঞ্জ নিলাম বাজার আইছে, বুঝছো নি? অউ দেখো, করিমগঞ্জ নিলাম বাজার। অনো দেখি, মানে কিলা লাগে, বহুত ভালা লাগে নিলাম বাজার, বহুত উপকার আছে, বুঝছো না? তে অউ দেখো বর্তমানে নিলাম বাজারর দৃশ্য। আর খুব ভালা লাগছে, আশা করি ই ভিডিওটা ভালা লাগবো আপনাইনতর। আসসালামু আলাইকুম, জয় আই অসম। আর